އާބާދީގަ 3000އެއްހާ މީހުން ހިމެނޭ ތުޅާދޫ ފާހަގަކުރެވެނީ ލީލާ ޖެހުމުގެ އެއްވަނަ އަދި އެ މަސައްކަތުގެ ހަމައެކަނި ރަށުގެ ގޮތުގަ. އެއީ އެ ރަށުގެ މައިގަނޑު އެއް މަސައްކަތް. އަބަދުވެސް އެ ރަށަށް ދިމާވެފައި އޮތް އެންމެ ބޮޑު ގޮންޖެހުމަކީ ބިމުގެ ދަތިކަން. ގޯތި ދޫކުރާނެ ބިން ނެތުން. ފުރިފައި އޮތް ރަށަކަށްވުން. ނަތީޖާއަކީ ހިއްކާގެން ބޮޑުކުރި ރަށަކަށް އެ ރަށްވުން. ދެ ދައުރެއްގެ ތެރޭގަ 28 ހެކްޓަރު އެ ރަށުން ވަނީ ހިއްކާފަ. އެ ބިމުގަ ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށް މީގެ ކުރިން ހިންގި މަޝްރޫއުގެ ދަށުން 50 ހައުސިން ޔުނިޓު އަޅާ މީހުން ދަނީ ދިރިއުޅެމުން. އެއީ އެމްޑީޕީގެ ފުރަތަމަ ދައުރުގެ ތެރޭގަ މަސައްކަތް ފަށާ، މިދިޔަ ދައުރުގެ ތެރޭގަ ނިންމި މަޝްރޫއެއް. ތުޅާދޫގަ ހިންގާ ބޯހިޔާވަހިކަމުގެ އެންމެ ބޮޑު މަޝްރޫއުގެ ދަށުން 100 ހައުސިން ޔުނިޓު އެޅުމުގެ މަސައްކަތް ދަނީ ހިނގަމުން. ތިން ކޮޓަރީގެ އެޕާޓްމަންޓްތަކުގަ މިހާރު ކުރަމުންދަނީ އެތެރޭގެ މަސައްކަތްތައް. މަސައްކަތުގެ ސްޕީޑާ މަސައްކަތް ގޮސްފައިވާ ހިސާބަށް ބަލާއިރު، މިހާރު ވަނީ ބޯހިޔާވަހިކަން ލިބުމުގެ މަގުމަތީގަ. މީ މިދައުރުގެ ތެރޭގަ ބިންގާ އަޅާ، މިދައުރުގެ ތެރޭގަ ނިންމާ ބޯހިޔާވަހިކަމުގެ ބޮޑު މަޝްރޫއެއް. ތުޅާދޫއަކީ ރަށްގިރުމުގެ މައްސަލަ ކުރިމަތިވެފައި އޮތް ރަށެއް. އެކަމަށް ހައްލެއް ގެނައުމަށް ގިރާ ސަރަހައްދު ހިމާޔަތްކުރެވި، ވަށާގެން ރިވެޓްމަންޓް ވަނީ ޖަހާފަ. ތުޅާދޫގަ ކުރިއަށް ގެންދާ ތަރައްގީގެ އެހެން ބައެއް މަޝްރޫއުތަކަށް ބަލާއިރު، ސްކޫލް މަލްޓިޕާޕަސް ހޯލްގެ އަމަލީ މަސައްކަތް ހުއްޓުމެއް ނެތި ދަނީ ކުރަމުން. ކުޅިވަރަށް ދީފައިވާ ސަމާލުކަމުގެ ހެއްކަކީ، ބޮޑު ފުޓުބޯޅަ ދަނޑުގެ ޓާފް އެޅުމުގެ މަސައްކަތާ ހަމަޔަށް އާދެވުން. އަދި ވަށާ ފާރު ރޭނުމުގެ މަސައްކަތްވެސް ފަށަން ތައްޔާރުވެފައިވުން. ލަސްތަކެއް ނުވެ އެ ދަނޑުގަ ކުޅުމުގެ ފުރުސަތު ލިބޭނެ ކަމަށް ޒުވާނުން އުއްމީދު ކުރޭ. ފުޓުބޯޅަ ދަނޑާ އިންވެގެން އައުޓްޑޯ ޖިމެއް ވަނީ ގާއިމްކޮށްފަ. ޒަމާނީ ފެންވަރުގެ ހޭންޑްބޯޅަ ކޯޓެއް އެޅުންވެސް މިއަހަރުގެ ބަޖެޓުގަ ހިމަނާފައިވާކަން ކައުންސިލުން ފާހަގަކުރައްވާ. ލިޔެލާ ޖެހުމުގެ އިތުރުން ތުޅާދޫއަކީ މަސްވެރި ރަށެއް. މަހުގެ އުފެއްދުންތަކުން ނަފާ ހޯދާ ރައްޔިތެއް ދިރިއުޅޭ މަސްވެރި ރަށެއް. މަސްވެރިކަން ކުރިއެރުމަށް ލިބޭ ކޮންމެ ފުރުސަތަކީ މުޅި ރަށުގެ ތަރައްގީއާ ކުރިއެރުމަށް އަދި ފުދުންތެރިކަމަށް ބޮޑު ބަދަލެއް ގެނުވާނެ ފުރުސަތެއްކަން ކައުންސިލުން ފާހަގަކުރައްވާ. އެފަދަ އުއްމީދީ މަޝްރޫއެއްގެ އުފާވެރިކަން ކައުންސިލަށް ވަނީ ލިބިފަ. އެއީ ތުޅާދޫގަ ފިޝަރީޒް ކޮމްޕްލެކްސްއެއް އަޅަން އަމިއްލަ ފަރާތަކުން ހުށައަޅާފަ އޮތުން. އެއީ މުޅި ތުޅާދޫ ބަދަލުކޮށްލާނެ މަޝްރޫއެއްކަމަށް ކައުންސިލްގެ ނާއިބް ރައީސް މުޙައްމަދު އަލްމަނިކު ވިދާޅުވި. ޕްރޮޕޯސަލް ވެސް މިހާރު އޮތީ ކައުންސިލްގަ. ސަރުކާރުގެ ކަމާގުޅޭ އިދާރާތަކުން އެކަން ކުރެވިދާނެ ކަމުގެ ފެހި ސިގްނަލް ވަނީ ދެއްވާފަ. އަޅުގަނޑު ދެކޭގޮތުގައި ތުޅާދޫގެ މުސްތަޤްބަލަށް ބަލާ ވަރަށް ބޮޑު މަޝްރޫއެއް ހިނގާނެ. ގާތްގަނޑަކަށް 10 ވަރަކަށް މިލިއަން ޑޮލަރުގެ މަޝްރޫއެއް އެއީ. އެ މަޝްރޫއު ފުރިހަމަވެގެން ދާއިރުގަ ވަރަށް ގިނަ ވަސީލަތްތައް އެތަނުން މަސްވެރިންނަށް ލިބިގެން ދާނެ. މިސާލަކަށް ބޯޓް ޔާޑުގެ ޚިދުމަތާ، އަދި އަނެއް ކޭނިން ފެކްޓްރީއާ، މި ތެލުގެ ޚިދުމަތާ، މިހެން ގޮސް މަސްވެރިކަމަށް ބޭނުންވާ ހުރިހާ ޚިދުމަތްތަކެއް އެތަނުން ލިބިގެން ދާނެ. އަމިއްލަ ފަރާތަކުން އަޅާދޭ ބޮޑު މިސްކިތެއްގެ ބިންގާވެސް ހިއްކި ބިމުގަ ވަނީ އަޅާފަ. އެއީވެސް ޒަމާނީ ފެންވަރުގެ ހުރިހާ ވަސީލަތްތަކާ އެކު ބިނާކުރާ މިސްކިތެއް. ހިނަވާގެޔާ، ކްލާސްރޫމްތަކާ، ލައިބްރަރީއެއް އެ މިސްކިތުގަ ހިމެނޭ. މިސްކިތް ފަރުމާކޮށްފަ ވަނީ ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށް ހާއްސަ އިސްކަމެއް ދީގެން. ދޮޅު އަހަރެއް ނުވަތަ ދެ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ އެ މިސްކިތުގެ މަސައްކަތް ނިމޭނެ ކަމަށް އުއްމީދު ކުރެވޭ. ތުޅާދޫ ރައްޔިތުންގެ އުއްމީދުތަކާ ގުޅިފައިވާ ބޮޑެތި މަޝްރޫއުތަކެއްގެ ފެށުން މިއަހަރު ކުރިއަށްވެސް އެބަހުރި. އޭގެ ތެރެއިން ވެސް އެންމެ ބޮޑު މަޝްރޫއަކީ ތުޅާދޫ އެއާޕޯޓުގެ މަސައްކަތް. އަދި ސިއްހީ ހިދުމަތްތައް ފުޅާކުރުމަށް ހިންގާ ތުޅާދޫ ހޮސްޕިޓަލްގެ މަސައްކަތްވެސް މިއަހަރުގެ ތެރޭގަ ފެށޭނެ ކަމަށް ކައުންސިލުން އުއްމީދު ކުރައްވާ. އެކަމަށް ބޭނުންވާ ބިން ވަނީ ހަވާލުކޮށްފަ. އަސާސީ ހިދުމަތްތަކަށް ބަލާއިރު، ފެނާ ނަރުދަމާ މީގެ ކުރިން ގާއިމްކޮށް ނިންމާފައިވާ މަދު ރަށްތަކުގެ ތެރޭގަ ތުޅާދޫ ހިމެނޭ. އަދި ބަނދަރާއެކު ބޭރު ތޮށިވެސް ވަނީ ލާފަ. ކަރަންޓުގެ ވިއުގަ އަޕްގްރޭޑްކޮށް، ކަރަންޓުގެ ޔަގީންކަން ގެނެސްދީފަ ވަނީ ޒަމާނީ ސަޅި އިންޖީނުގެއާއެކު. ފެނަކައިން އެ މަސައްކަތް ވަނީ ފުރިހަމަކޮށް ނިންމާފަ. އޭޓީއެމް މެޝިނެއް ބަނދަރު ސަރަހައްދުގަ ވަނީ ބަހައްޓާފަ. އެ ލުއިފަސޭހަކަން ރަށުގެ ރައްޔިތުންނާ ރަށަށް ޒިޔާރަތްކުރާ ރައްޔިތުންނަށް އެބައޮތް. ކުރިއަށް ހުރި ބިޔަ މަޝްރޫއުތަކާއެކު ތުޅާދޫ ވެގެންދާނީ ތަރައްގީގެ ބޮޑު ހަބަކަށް.